Ghost Story Wa Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူတူရိဆက်ကရေးသားထားတဲ့လူပြန်မိစာမောဆိုတဲ့စိတ်ဝင်စားဖွယ်ရာအပိုင်း၃ကိုဆက်လက်ထောင်းလင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဇလန်းကြောင်းရမစာသေးခင်မှာ Ghost Story Wa Channel ကို Subscribe နဲ့အတူဘေးနားခလုံးလေးနှိပ်ပေးဖို့တောင်းဆိုပါရစေ။ကျေးဇူးပါဒါဆိုရင်တော့ဆက်လိုက်ပါတော့မယ်။ကျမကတော့ခိုင်ပါရှင်။နေမောင်ရွာကိုပြောင်းလာတော့မဟုတ်ရချင်းဒီမှာပုံမှန်ချင်းဒီကိုပြောင်းနေပေးပြီ။နေမောင်ပြောင်းလာတော့ညီမဖြစ်သူနဲ့နေမေကိုအချင်းနေမေးကြည့်ရတယ်။သူ့ချင်းဒီဘလို့ရှိတလေ။ကျမကြီးကတော့ကောင်းနေပါပြီ။ဒါပေမဲ့အခုပဲမေးမိနေရလေ။နေမောင်ကကောင်းကြီးပြတော့နေမေကမေးလိုက်တယ်။အကွာသူ့ကိုပြန်ပို့မအောင်စိုးရိမ်နေပုံရတယ်။သူ့ကိုပြန်ပို့မလား။လောလောဆယ်တော့မပူသေးပါဘူး။တနာပါတယ်ကိုရဲ့။ကျုံတော့ပြန်မပို့ပါနဲ့။သူ့ကြီးကကျမတို့နဲ့နေရတော့ပြောနေပုံရတယ်။တလူပြောပြီးတော့နေမောင်ကရလာတဲ့ပလဲတွေကိုမိဘတွေကိုပေးရင်နဲ့မဟုတ်ရမိဘတွေနဲ့တွေ့ကြရတဲ့အကြောင်းတွေကိုပြောပြလိုက်တယ်။သူမိဘတွေနဲ့တွေ့ခဲ့ပြီလို့သူ့ကိုလည်းခွင့်ပြုပေးပါတယ်။သူကိုယ်တိုင်လည်းဒီမှာနေချင်တဲ့ဆန္ဒရှိတဲ့ဆိုရင်တော့ခေါ်ထားလိုက်ပေါ်သားရဲ့အမေတို့ကမဟုတ်ရနဲ့သဘောတူပါတယ်။မိခင်ဖြစ်သူတော်ကျဲမရပြောလိုက်တယ်။ဒါကြောင့်နေမောင်စိတ်ထဲမှာအတော့ပင်ပေါ်ပါသွားတယ်။နောက်တော့မဟုတ်ရနဲ့အနှစ်ယောက်ချင်းတွေ့လိုက်တယ်။အခုဘယ်သွားနေရလဲရင်အလုပ်သွားနေရပါအခုနေကောင်းသွားပြီမလားဒီမှာနေရတာရောအဆင်ပြေရဲ့လားမဟုတ်ရကကောင်းကြီးပြလိုက်တယ်အခုကျမကိုဘယ်တော့ပြန်ပို့ပြီးမှလဲရင်ဒီမှာနေရတာမပြောလို့လားမဟုတ်ပါဘူးကျမကိုလက်မခံချင်မှဆိုလို့မေးကြည့်တာပါငါဒီတစ်ခေါက်သွားတာကကမာကျွန်းကိုရောက်ခဲ့တယ်မင်းရဲ့ဖေနဲ့အမေကိုလည်းတွေ့ကြရတယ်လေသူတို့မင်းအသက်မသေးသေးတဲ့ကြောင့်ပြောပြလိုက်တယ်အဲ့ဒီစကားကြတော့မဟုတ်ရမှဝမ်းသာပျော်ရွှင်ရမယ့်အစားမျက်နှာကမတိမတာညှို့ချသွားတာသူတို့တည်သွားပြီဆိုရင်မကြခင်လိုက်လာပြီးတော့ပြန်ခေါ်ကြရမယ်ထင်ပါရဲ့။နေမောင်ကသူယူလာတဲ့ထုပ်ကိုမဟုတ်ရလက်ကိုပေးလိုက်ရာမဟုတ်ရကဖြည့်ကြည့်တယ်။အတွင်းမှာတော့သူမဝစ်စင်တဲ့အဝတ်စားတွေပြင်ပရိကဲ့သို့သောအသုံးဆောင်ပစ္စည်းတွေကိုတွေ့ရတယ်။ဒါရီယာမင်းရဲ့မေပေးလိုက်တာပါ။ဘာလို့ပေးလိုက်တာလဲ။သူတို့ကအနေများတဲ့ကမာကျွန်းကိုပြန်မလာဘဲနဲ့ငါတို့မိသားစုနဲ့မင်းအမျက်နေပေါ်မှားလိုက်ကြသေးရဲ့လေ။ဟင်တကယ်လားအခုတကယ်ပြောနေရလား။တကယ်ပြောတာပါမင်းဝမ်းမတအောင်လားကျမနေချင်ပေမဲ့အကိုရောရောခေါ်ထားချင်ပါမလားခေါ်ထားချင်ပါတယ်ငါတို့မိသားစုတွေကမင်းပေါ်မှာခင်မင်းနေကြပြီလေအကိုကရောငါလည်းမင်းပေါ်မှာတန်ဟောဆယ်ရှိပါတယ်တဖြင့်ကျမဒီမှာဘလို့ဘွားမျိုးနဲ့နေရမှာလေမင်းရဲ့မိဘတွေကငါလက်ကိုအန်လိုက်မှာတော့မင်းကိုပိုင်ဆိုင်ခွင့်ရပြီလေငါမိဘတွေကိုပြောပြတော့သူတို့ကလည်းလက်ခံပေးကြတယ်ဒီတော့မင်းကငါ့ကိုလက်ခံပေးမယ်ဆိုရင်လက်ထပ်ပြီးတော့တသက်လုံးလက်တွဲသွားပါမယ်ဒီစကားကြတာတကယ်ပဲဝမ်းသာပါတယ်။ကျမဘွားမှာအရွယ်ရောက်လာကြရနေမျိုးမျိုးနဲ့ရအောင်ကြံစီရရေးပဲခံကြရတာ။အခုလိုတိမ်တိမ်မွေ့မွေ့ပြောတာမျိုးတခါမှမကြားကြရဘူး။အခုပြောတဲ့စကားတွေကြားရတာစိတ်ထဲမှာတမျိုးဖြစ်လာတယ်လို့ပဲ။ငါလည်းစိတ်ထဲရှိတာကိုပဲပြောတတ်တယ်လို့ပြောတာပါ။တိတ်ပြီးတော့ပြောတတ်တာတော့မဟုတ်ပါဘူး။ကျောင်းကပြန်ကန်ပြီးတော့မင်းရဲ့ဖေကမင်းနဲ့ငါတို့နေရာတွဲဆိုပြီးပလဲရီညာကြီးပေးလိုက်သေးတယ်။တဖြင့်အခုကမာကျောင်းမသွားတော့ဘူးလား။တစ်ခေါက်တော့ပြန်သွားရအောင်ပဲ။ဒီတစ်ခေါက်ရောက်သွားပြီဆိုရင်တော့ကျွန်းသူကျွန်းသားတွေကိုညတိုင်းလာပြီးဒုက္ခပေးနေတဲ့လူပြန်မိစားတွေကိုတတ်ခရရသေးတာဒါပေမဲ့အန်ဒီရီကမကုန်သေးဘူးလေအဲ့တော့ဘယ်လိုလုပ်ကြမလဲယေတစ်ခေါက်ထပ်သွားပြီးတော့အမြင့်ပြအောင်လို့တတ်ပေးရမယ်ဒါမှအေးမှမဟုတ်ရကတော့နေမောင်ကိုစိုးရိမ်နေတဲ့အမူအရာနဲ့ကြည့်နေရနေမောင်ကသူမလက်ကလေးတစ်ဖက်ကိုကင်ပြီးတော့မေးလိုက်တယ်မဟုတ်ရဆော့ဆော့ငါပြောတာမင်းလက်ခံပေးမယ်မလားမဟုတ်ရကနေမောင်ကိုမျက်လုံးရွေးရည်နဲ့ကြည့်တာခေါင်းကြီးပြလိုက်တယ်ဒါလို့ဆိုရင်တော့တင့်တော်တဲ့တနေ့မှာမိဘတွေကိုခွင့်ချောင်းပြီးတော့မင်းကိုလက်ထပ်ပါမယ်။ထပ်မံကောင်းကြီးပြလိုက်တယ်။မင်းတလို့လက်ခံပြီးတာငါတကယ်ပဲဝမ်းသာပါတယ်။မင်းကိုတက်စာရှိရှိနဲ့တတလုံးလက်တွဲသွားပါမယ်လို့ကတိပေးပါရစေ။ကျမတို့ကျန်တွေ့ကြတာတော့တိတ်မကြသေးဘူး။ဘယ်တော့ကချက်ခဲ့တာလဲယင်။မင်းကိုရေတရကဲတင်ကလေးကစိတ်ဝင်စားခဲ့တယ်လို့ပြောရမှာပါပဲ။အဲ့ဒီကလေးကငါစိတ်ထဲမှာထူးထူးခြားခြားဖူးစာဖန်နဲ့တွေ့ရတယ်လို့တော့ထင်နေခဲ့တာ။မဟုတ်ရကသဘောကျတဲ့အမူအရာနဲ့ပြောနေတယ်။တထက်မင်းရောဘယ်ချိန်ကလေးကငါ့ကိုစိတ်ဝင်စားနေရလဲ။ကျမတရိယာလာပြီတော့အခုမျက်နှာအောင်မြင်ကြရပေါ့ကိုသက်ကိုကဲပြီးရဲ့ဒုတိယအနေနဲ့ရောတတန်လုံးအားကိုထိုက်တဲ့လူတယောက်ဖြစ်မှန်သိကြရစိတ်ထဲကိုရောက်နေရပဲလေနေမောင်ကသဘောကျစွာနဲ့တစ်ချက်ပြုံးလိုက်တယ်မဟုတ်ရအခုတရနေ့ရက်မှာမင်းဖေပေးလိုက်တဲ့ပလဲရီတွေကတချို့ကော့တောင်းမှာတွားရောက်ရမယ်ပလဲရီရောင်းပေးပြီဆိုရင်မင်းအတွက်လိုအပ်တာလေးလည်းဝယ်ပေးပါမယ်ကျမအတွက်ဘာမှမလိုတော့ပါဘူးရှင့်နေရာနဲ့နေလို့ရပါတယ်ကော့တောင်းတော့မယ်ဆိုရင်တော့မင်းကိုပါခေါ်သွားရမယ်ကျမတခါမှမရောက်ဘူးတော့ဖြစ်ပါမလားဖြစ်ပါတယ်စောင်းတိနဲ့ငမရောင်တို့လည်းလိုက်မယ်မင်းလိုက်ရမှာကြောက်နေရဲဆိုရင်မင်းနဲ့ရောက်မှာအဖို့ခေါ်ခဲ့လိုက်ပါမယ်
ကျလို့ပြောရမှာကောင်းကြီးပြတာနောက်တည့်ရမှာတော့လေတစင်းနဲ့ကောတာမျိုးကိုသွားကြတယ်ကောတာနဲ့မောင်ဝေရမှာမွေးလာပါစေငွေကြေးနဲ့ပေါင်း 50ကျော်လောက်ကကောတာမျိုးရဲ့ချင်းနေမှာအခုမြတ်မောက်ကာလချင်းနေနဲ့မတူပါစေအရင်တော့ကစီကားတိုးတက်ချင်းမရှိတော့လေလူဝင်လူထွက်များတဲ့စခန်းတောင်မျိုးတစ်ဖြိုဖြစ်နေတော့စီကားနေပါပြီ ယူရီးယားနိုင်ငံနဲ့ပါချမ်းမြစ်သားချပြီးတော့နီကက်စွာရှိနေတဲ့အတွက်ကြောင့်ဒီဘက်မှာသွားတဲ့ကုန်တွေတွေနဲ့ဟိုဘက်မှာလာတဲ့ကုန်တွေတွေကလည်းအဝင်ထွက်အကြောပင်များလီတယ်မြန်မာနိုင်ငံဘက်မှထွက်ကုန်ပစ္စည်းတွေကိုယူရီးယားနိုင်ငံဘက်ကနေမျိုးမျိုးနဲ့တည်ယူကြတယ်လို့ယူရီးယားနိုင်ငံဘက်မှထွက်တဲ့ကုန်ပစ္စည်းတွေကိုလည်းနေလမ်းမျိုးစုံနဲ့မြန်မာနိုင်ငံရောက်အောင်လုပ်တည်ယူကအမျက်တင်ပ
ပမာထွက်တဲ့ပစ္စည်းမျိုးစုံတို့ကိုနေမျိုးမျိုးနဲ့တည်ယူကအရောင်းဝယ်ပြုလုပ်ကစားအချိန်လေးဖြစ်ပြီးတဲ့ဒါကြောင့်ဈေးကွက်ကောင်းတဲ့မြန်မာနိုင်ငံဈေးကွက်ကိုရှူရီးယားပမာလာတဲ့ကုန်တွေတာမကမလေးရှားဖိလစ်ပိုင်အင်ဒိုနီးရှားနိုင်ငံပမာလေးကုန်တွေတရားဝဝင်ရောက်မှုရှိတဲ့အတွက်ကြောင့်ကောက်တန်းမှာအရောင်းဝယ်ဈေးကွက်ရဲ့ပမာနေရာဖြစ်ရှိနေခဲ့ခြင်းဖြစ်ပြီးတဲ့ နေမောင်တို့ငါရောက်ကောတောင်မြို့ကိုရောက်သွားတဲ့ချိန်ကမနက်ပိုင်းချိန်တတမင်းရှိနေသေးတယ်လေကမ်းချိတဝိုင်းမှာလေဝင်လေထွက်ဆက်လေဝင်ဆက်လေထွက်များသလိုလူတွေကလည်းတော်တော်ပင်ရှုပ်ထွေးနေပြီမဟုရကတော့ငွေရွေးစင်ကလေးကကျုံးပေါ်မှာမွေကျုံးပေါ်မှာကြည်ပြင်းခဲ့သူဖြစ်ပြီးရအဲ့လောက်များပြားတဲ့လူတွေကိုမတွေ့ဘူးမမြင်ဘူးတဲ့အတွက်မျက်လုံးပြူသားနဲ့တန်းကြောဖြစ်နေတာစိတ်ထဲမှာတော့ကြောက်ရွံ့နေ
ตอนนี้ยาวๆจะไปกันจีกันยาวในสายงูเวงาซาดาวจารีเอรินียากันในทุลาโรป่วยซาเรสุเวียงลายาวันวันมีเมียนในตุริกาอนาคตลาบิโรมีเมียนจารังบาปเยสียาบุปปาเลเยสียาบุปปาเรสุเอเสกายาวลุเสมายาวลุกุญปีเรป่วยกันยิมฮอบาวไม่สวยเบียดพอมีเนลกุญปีบารีชาบุปเยสีไปดาตเซลาบยาบา จะรู้เปลี่ยนใจตัวเลยนิมังอารอป้ามาเปลี่ยนไปเปลี่ยนไปเปลี่ยนไปเราเข้ากับยากาชาวเนจ่าพาวเตสังอุตวาลีดีป่วยซาริกาเชิงกันลุ่มยามันตีรามาไม่ตีไม่ตานี่เปลี่ยนเลยตัวจาระนิมังนุยังชาเนจ่าพาวเตสังอ่ะป่วยซาเรเนตีปีรามวิลาวาจีกองเทนเมมาอุบาจอบเชปีรอทบอมโนกังตุจะอุเลบเชปีกองเบียซีเอเยตุยเชเดนิยามายอสีเชเดนิยามาบะแมงแกเนด้วยนิมังนุกะชาปุยยาลาเรกองเบียซีริโกเอริไซมาเบียงชาลิชีดี นิมังนุยังลาโรอุบาจอกะพ่อพ่ออยู่ในซีจูกะเนียทายเงินไปลีดีซอที่เนี่ยงไม่ยังโนโรตีนี่เดียวมันมีต่อเลยมาหูยานเนี่ยไม่รู้กูมีโนอุบาจอกะไม่ลีดีนิมังตัวว่าประตูลีดีถ้าจะโนยมาเนี่ยไม่บ้าตัวว่ามาจากเกมาจะโนเนี่ยละชะโดไม่ตัวเลยอ๋อไม่น่ารู้เพียวพ่อจะโดมาหูเมื่อสันนิลางะโตชอโตลาบาลาเป็นอะไรมาเป็นเงื่อนเนี่ยยาลาตาลา อุบาจอกะนิมังะตบจ้าสวาเปียวเนี่ยเขาหนีไปไหนได้มาหูยากาโรเชยโยเนะมูยานะเขาเงาทารีดีนอดอนิมังะจูลาเรเปเลริโกทบิไลดีอุบาจอกะนิมังปีเดเปเลริโกมันบลูเนตเตติชาชาเซซีจิปิโรมาเปียวลีดีนิมังที่เขาไม่อยู่ลาเรเปเลริโอง่าจีโรเจตุยังอโจกาวเนะทารีโอเมนเปียยาลาเลยเป็นเลริยายาลาวะเป็นเลริยายาเรสุยเมที่เปเลริยาคุมายาเรเปเลริเนมตู แน่ต่อจากเรียยาปีอ่อเต็งถ่ายเปลี่ยนมิวรีเบ้น่าเชื่อเลยจุลาปีบ่าวงาเสกังปีบ่าวเมย์นิมังะเขาเงียบใจเลยด้าเปลี่ยนยังอยากงวยรีเนชโนคารายเนปตัวเวเนจะจอมมีมาปูปีอ่อยารีนิมังะเปลี่ยนยังอยากงวยรีโกซอที่เนกไม่ยังโนโกคุยปีอ่อตัวอ่ะเปลี่ยนเลยดิเปลี่ยนเรียเมนูเนียโกเปลี่ยนได้สุรเมนูเบย์อยู่บ่างารุมยูโรบ่าวเบลบ่ามเลยเปลี่ยนเร็วแต่โซซันยาตัวอ่ะจุลุตัวชาเรงวยจะมาคุยใจอยู่เป็พี่บ่ามเลย เจ้าลูกพี่มาอยู่จ้าร้างน้าดอกอุบาจ่อเปียงลีดีนิมังไม่อยากเป็นเลยตัวนี้ละสุรกมาจงสุราจ้าบุลาจ้าบุบาร์เลยปั๊บเชลโลเลยอากูใส่แก้มาสั่งลีดเซียงลีดีกังสังลาลากะนายงานจ้าตาเดียวเพย์ตัวว่ากมาจงตัวเจ้าลูกไล่ปูปีไหนไม่ตุชานีดาปูปีไม่สวยงูยูดังกล่าวปีไม่รู้เลยเปียงลีดาอะไรเมนูตรงอย่างไล่ปูปีไหนมั้งล่ะ กมาจงสุราเนมิตาจ้าบุราวะจะเข้ามามีอาภูเบาแต่ชาไลเนมิตุตาชาปีไลบาเจ้าลูกพี่นี่สิอุบาจ่อสังโอนายงานจ้าตาจะอุกังสังลาเรลูดสุเวลาจ้าร้างตัวเวลาโรนิมานุกะอุบาจ่อสังงานนี้เปลี่ยนทลายเราดอกสีกงเวงะมาหูยานเนี่ยไม่รู้ด้วยเอาเวสานเนี่ยต้องสังนี่ก็เวเปียเนาะนี่เลยไปมามองวิญญาณกูเปลี่ยนลากิจจ้าปีโรเลย
ก็ตั้งงูยาวในปีรองก็มาจ้องงูตัวใหญ่ส่งสารนี่เลยพูดมาจอห์นสมิธสูตรยันเนี่ยผิวเดียวก็สั่งอะไรคิดตัวพูดเพียบไปเลยสั่งเลยบอกมาลูเซียแค่บาปีรองแต่เนี่ยเล็บเบี้ยบงเนี่ยแต่ไม่ดูเลยปาลาจาระจอห์นสมิธก็แต่ลิเซจะแค่ชีบีรองอังกฤษลืมอยู่จะอุปเพียบไปเลย ตัวจุดยาสกามาเซกาลากาอังกฤษยี่เดียมาอาเซียนเนี่ยตั้งเว้นทันสามปีอินโดนีเซียมาเลเซียยูเรียเนี่ยมีมาในเงี้ยเนี่ยไม่เป็นเลยยี่เดียนี่มาเล่เล่ตัวละเคปูเรตุเพียบไปเลยจันนี่เราจะเป็นวิ่งป้องเจลี่ยี่เดียนี่ช่างอันนี้ช่างเดียนี่เป็นเลยเรามาจนจะจงอยากตัวกันอ่ะเอริจงมามาสั่งลงจะชุนเราตัดสิบีก็มาจงสุดเลยนั่นไม่รอนั่งมาตียาเจมเพียบไปเลย เอริจงก็ยาวดอมีดาวของตะลงสีแดงด้วยแต่ยังจีเดียกมากูจะมาลุงกูจะมุจิมาลาเรอลูมิเนียมตัดทุกอันยาวๆด้วยจ้าร้องแล้วเสร็จสิบเจ็ดเดือนเช่นกันแล้วเพื่อจะด้วยตัดทุเรกูทำอยู่ในใจด้วยเอริจงเสียเนียกูมีบางส่วนเปลี่ยนมาตาทายอยู่ตาเปลี่ยนในกีรังน่าดอกเนียกูเปลี่ยนตัวจากลีโรเรสิจีเปลี่ยนคำมาเราจอสเมลีเสียดมาหน้าอยู่กับเป็นเซนอยู่ไรดี จอสเมย์ยังได้กับอีเวจามาสู้สาวทารีกวยรุ่นเนี่ยแต่มอเตอร์เซนก็วัยอยู่บีก็มาจังเอาจะเข้าเปลี่ยนตัวกันแต่ทุเรกูจูพออยู่เจเน่ก็มาฉันตาสองเสียงเว็บเชื่อเสียงชีวิตจะตาเพียบไปเลยน่าดอกงวยเจริญได้ด้วยลูตูเรียดมีสู้สาวเปลี่ยนเอาแต่ต่อเรื่องเป็นเรื่องตัวไหนเนี่ยแต่มอเตอร์เซนก็วัยอยู่ไรดีตัวอุ้งสามยามาในงานงูยาวลาบีเอริยานี่จะเสียเป็นเรื่องก็คือเสียงเพียบไปเลย แล้วก็มามีบางปาตัวเลยไม่เอาเพื่อแต่เนี่ยจะจ่ายเพื่อเดือนสันตวาวาเพื่อนี่ด้าถ้าจะก็ต้องเอาเดียวเดียกมาแล้วที่อาบีไหนไม่ตัวก็ชอบคุยในใจเพื่อไปเลยตัวต่อก็ต้องมารอก็มาจ้องเอาอย่าพูดถึงมาดูยาวาจีแล้วก็เป็นเรื่องเพียงตัวบุลาบุเรงาพัฒนาต้องยาวดูกูอาการจริงเว็บกันขอไล่ดีแต่เราต้องยาวกันสันนั่งจอบไปจะรู้เนี่ยแต่สุดสุดรูปเพื่อใจ สานาจารุมาลีก็มาจ้องสุรานในเมตตาจ้าบุบีไม่อยากพูดจาตัวเลยมุ่ยมีมีอะไรด้วยจังไล่ปูจ้าจะนับเพียบไปเลยก็ตามมาลูกอดีตจีเนสานาเอกาเรียเทซีบีขยี้ทว่าจาระอุดิจักรรจ้าแม่กูอุดิกะมังจ้าจะนับเพียบไปเลยหลังคิดจะชามาลีงาพันนี่เลยรีเนตเตมอรีจุยบากะก็มาจ้องเอามีมีจาระจะรู้เนี่ยมีมีเนี่ยตัวใจยาในยังแค่จาริคามารุก็มาจ้องเอายาวตัวจาริเลย จงอยู่ยาวไปสระเนสเลโก้เต้นจอดในยามาใส่แก่ทาเกบีจอสเมย์ก้าวสองปีรอจอมเอาแต่จารีน่าดอจงเหยียดจีเกพิจูสละทอนในเอ็งอยู่ยาวตัวจาระสละทวารอสกาลาจึงอ่ะอิงเล็กลุ่มยูริโก้จีบูเกเรด้วยอากูโลจงอยู่ยาวลาลาโก้ตบอมจาวาจีป้าจวนลาจาราลีดีจอมมามีดาวตะลงสีเดียมลาสีเดงารู้อะไรดาวตัวเจเน่แล้วพี่อาบีรอไล่ปูปีมาไอ้ดาวมาแอนดี้ริชินิลูปตุมาไล่ปูปีมามาหอบู ปลุกแอนนี่รีเลยลูดาซาเรลูเบียไม่สารีชีเรสลัดทอยสกากูจาระก้าวสามเพื่อตัวจอห์นสเมกาตบอจ้าสวาเชลัยยาน้ำมาไล่ลายตุริยาบาปูมติปามติบาเบเนช่วยอย่างปีรอเยจารีจงนั่นเมจอห์นสเมลโลคอรีเจ้าก้าอิงเล็กยี่เดมาอายาชีปวานีที่เป็นเลี้ยงจีนีมาตาวันทันสังเกบุรีที่จงอ่ะมีดาวงูเลี้ยงเขปุรีลีสลัดทัวร์เราทุเรทุดูปามาเปียบีรอมาเปียบาจี ขมย่าพี่เรลูดาซาเรลูเบียสุราเมียนบุบุมาสุธาเนจ้าร้องมาจ้าบุบุจ้าร้องเมนูตัวเอ๋บอขมย่าที่จงเย่ก้าวสั่งลาเฮาเจจะลงส่วนเย่จงนารีอุคอบีบาตระว่างงาคอรัมลาอุลีจะเปล่าเราเนี่ยสันนิเมสุเย่ขมย่าที่เนียมาตั้งแต่เนี่ยเจ็ดแต่เจ็ดเมจะลูกพี่เรด้วยสันนั่นเถอะกันเนียมาชาตัวบีเอเชมาชาทายเจ้ามังงูเข้ากันอาจจะเป็นไรด้า เจ้ามองแต่งาจนเดจงลองจ้าไหนละเอาลูกใจตัวเลยจนถูกจนนาฬิกาจะยังมาลาวาจีเจ้ามองเข้าแต่มาอาจจะปีแต่เพียบไปเลยอาจารย์ชีบากะลาสิลูเรดแวะเข้าใจเจ้ามองเนี่ยเชิญตัวเรียนนี่เรดแวะมาลาสิลูเรดแวะเจ้าเข้าใจเจ้ามองเข้าแต่ทะลุสูบีอ่ะชีบีเลยอาคือสันนั่นเถอะเข้าใจเจ้ามองเข้าแต่งาจนถูกจนนาฬิกามาลาสิลูเรดแวะอาจจะปีแต่เจ้ามองเข้าแต่เพียบไปด้วย ถ้าจังจอสเมกาเซมิชิโรเรด้วยและเทมากายทายตนากูอโปกูทางาเจลัยดาแต่ในแต่งาจอมมาเป็นเจนทัตวารีน่าดอจอมมากูนิยานะไล่แหล่งจีตอเลยในอินุมาอัตยเวจีตุรีเนอเยเมียวตีเดกลิลิวตาตุยาบีแต่ชายเอาจามีมาตุยามาตุยาวาจีเซมิจีนาเดด้วยจนจะจอมลองกูไปใส่ใจกันไล่แหล่งชาพยาเป็นเลยยีเซเจ้าสาวในจารีมาปงนิเดสลองเมกลีต้องยากูตุยาเรด้วยอัตยนามาแพนซีขอสาวตัวจารี เมงกลีต้องยาวจูมาสักเช้าเนี่ยเว้นใจอีเวแค่ชีจ้าบีเอ็งจีมาป่าเบเน่ทำไมยีชาเวทาจาระนิเวงแกนี้เพื่อเดือดเชื่อสัมมาชาโรเบเน่เมงกลีต้องยาวกูจูเน่จูกาแพนซีขอสาวตัวลีเดแต่มาบอกกูยาวเด็กขามารอจอสเมกา
Eri tong yao salong o, tu ye akane ma tega taga beitari. Nyao wai ching o yao jo, Eri akane ma mingali riye, o tan ri su su wa bo talara. Nghe ta bao o hini doli, game tu arok mashiwa zi. A bien ba maro, lai yao matra tira dra jao, bin le bien niya ana, amang yedri ga polan tali di. Sali abo wai maro, tan shri ni wila suri ingli ka dia di yao du ga, a yet tau yene gen sao ni da. Sali wane maro, tata temo tari ga, a yet tau yene salong ma li tong yao gu, piyo wai sani zari. Salong ma tong yao ma, a yue nghe tira dra, jos me ka ma shi ni zing a, chong lan tata ne su su wawa o hini doli, jos me ka aya zi na doa bi, dwe rita chobi lai jay ka maro, o nai bu ta ta, a ta nang ma matra nai zaro wa shi. Taro tong yao jaga ro, a ta mati di doli, a shen la la nghe ye ka niya tage du, pshin niya bi ro ri. Tan shui ne wila ru a ro, sali wane ma o tan rigo na su yin ni, taro le yao me ching u ta miyo le ni zara. Dodo, taro miyo le ta taro ro ma pshito wa zi. Among yi te ma bian la re lu bian me sa na gao ga, taro go go ga ni go chi ga bian da doa li ro ri. Ge za wa su re o tan ni po to la bi kana za ma ro, sali wane ma ta cha du ri a po da la za ri. ทีไรดอสั่งเลยอุบายมาสาวนี่เดตั้งชื่อเนี่ยเวลาเราก็มาดูยาเราว่าจีตัวเราไปเอาตัวไปเลยสาวๆอดันจ้าเลยเดจงได้เรียกลาบีอ่ะแต่ตัวจ้าลาพี่ไหมทะลุพี่ไปแล้วเนี่ยมีวินเนี่ยทูจีรอเลยมาเต็งอาเซียบามาดูยาว่าจีตัวเราเนี่ยเอาไก่เนี่ยแต่นั่นแหละเป็นสั่งเลยประมาณจันนี่เกล้าจงได้เรียกลาตาดามเขาบูเทนี่สั่งเลยประมาณเชียร์เลยอยากพามาดูยาวูเชียร์กางงูลาบีอ่ะสิลุ่มยานเนี่ยเจ้าตัวลาพี่มาบ่มาพี่ไหนมูอ่ะสิลุ่ม
ตลอดส่วนใหญ่ผู้พูดจะพูดอะไรจะเก็บเวลาลูกยังไม่สามารถเชื่อตัวจารามยาละเดียวกันตลอดพูดอะไรเดียวกันจะเนื้อตัวมาใช้แล้วต้องลงตัวจารีโดเลยจอสเมโจพูดมาไม่ต้องเอาเสียเนียกมาตัวจ่ายเด็กมาบีแต่ยังเรื่องเนียดอกยอดตัวเก็บบีเอรินเนียก็ไม่เอ็นจารีด้วยแต่หน้าตัวก็กลายงาสาวในตัวเลยน่าจะแอนดี้รีย์ยามลาบ้าจีน่าจะเนี่ยจะมาเกิดจีโดเลยชุดจ่ายจ่ายเชนิมยูก็ไม่จ่ายบีตลอดสายเนี่ยนั่นเสียสาลายเอเชียก็ยอดตัวจาระ แต่เราอยากตัวเราเนี่ยเสียสาลายกันนายอยู่ที่ไหนมาทะเลท้องแสนสีแดงใต้เดือดสุดดาวนี่ละขมย่าประตูเลยจอสเมก้าไม่ไล่ดอกสาลาฮีสาลาฮีอะนั่นเป็นกูพยองยันเนี่ยจะรู้ใจเรื่องตัวรีบเอาเสียใจตัวเย็บยันในบ้านน่าจะเสียมาเก่าไม่เนี่ยเจ้าเสียเก่าหนีละขมย่าพาเราตาเลยน่าเสียน่าเสียสุรบินเนี่ยหดมาบ่ย่าเจ้าเย็บสลีบว่าลุนี่เอาเปล่าตัวเลยเป็นยามายังในทะเลสระเปล่าเปล่าวะ ตัวว่าชามด้วยนายเนี่ยยาวตัวบีเป็นยาเลยจะมาลงยัวซาลาฮีจะดูเป็นเปลี่ยนเปลี่ยนอะไรด้อตัวเราประตูตัดตาเลยเมนูว่าจะดูตรงยาโก้พังก่อตัวบีมาที่ยานิสจารีมาแล้วถ้าจะเป็นอะไรเจ้าหน้าที่ใส่โซบิโร่มาเก้าสวาเรียวโลบิโร่ตะไคร่นะมาบีเดียวซาลีบอกมาป้าตมยาลุรีอาลงตีมาอีมามาจ้าเก๋เมนูตั้งแต่ลุรียาวลาจารามาประตูเรื่อยเมนูเย่ตีเมลี จะลูกพี่ว่าซาลาฮิกาตัวพี่กาจะฮิฮิเนจีเนจเนตัวจอสเมกาเซมิชิโรเบคามาทูทายตระหนักสวยเท่ากับพี่ยันยันไรด้อในบีมายันในตัวสวยทาร์ดูมาตอนนี้นั่นเสียเอาแต่ยังจะจงลงในยันดูพี่ตัวเลยไหมจงว่าลุยในยันดูพี่ตัวไปสวยจะจงลงดีแบบนั่งแชร์พี่ตัวเลยไหมเนาะจะลูกพี่รามาใส่ช่อกาตระหนักเปลี่ยนใจยันเนไม่ไรเด้ดีจอมมามีเรื่องอะไรต้องชี้เดี๋ยวมาละไปลูกตัวไม่สวยยังไม่เลยตีเห็นพี่ว่า มาตีเป็นสิบบาทมั้งล่ะเมนูตัวจะเนี่ยต้องอ่ะเต็มเมนูเลยต้องอ่ะเว้ยอะไรมางาไม่สวยสิจ้าเลยประตูเลยเมนูเรียกเต็มเมนูเลยยาเรามาเมนูสั่งเหลียวยาวลาดีเลยมาดูแลผู้ละเต็มเมนูสุระลูกยังไม่สั่งเหลียวเปล่าละลูกยังนี่อยากจะเกิดสิเนี่ยละมาจ้าแกเนาะมีสิเนี่ยด้วยจ้ามาบ้าเมนูตัวจะเนี่ยต้องอ่ะที่ยังเนี่ยตัวไม่สวยมวยลาบ่าวในวันนี้แบบก็มีน้ำมือเปล่าจอยอยากจะทำยาวไปเลยแต่ว่าเราเมนูลาเมนูที่เราสั่งนี่จะ
နေတဲ့အတွက် John Smith တို့လည်းအဲ့ဒီနေရာကနေလှည့်ပြန်ခဲ့ကြလေတော့တယ်။အချိန်ကညာဦးပိုင်းအချိန်ကိုကျော်ခဲ့ပြီးဖြစ်ပြီးဒီလာဆုံးရဖြစ်တဲ့အတွက်ကြောင့်ညာဦးပိုင်းလာမထွက်ပြီးဒါကြောင့်ပင်လယ်ပြင်မှာအမောင်ရိပ်တွေကပိုပြီးတော့များနေတာ။သို့တော်လေကောင်းကင်မှာကြံရောင်တွေရှိနေတဲ့အတွက်ကြောင့်ပတ်ဝန်းကျင်ကိုတော့ဝိုးတဝါလှမ်းပြီးတော့မြင်နိုင်သေးတယ်။ John Smith ဆက်လျာတော့မူလနေရာမှာစိုက်ကပ်ထားပြီးညဘက်ကိုရောက်တော့မအိမ်ဝင်ကြပဲနဲ့တနက်တွေအစဉ်အချင်းပြင်ကအလဲကျဆောင်နေကြတယ်။ဆက်လီပေါ်မှာတော့မိရိတ်တလုံးကိုထုံထားတဲ့အတွက်အဝေးကနေလှမ်းကြည့်မယ်ဆိုတာကလှမ်းပြီးတော့မြင်ရတယ်။
จอสเมโดสันเลียงลาบีชาลูจิอาตงมาเข้ากับอาชาปีไลเดจวะจอเรโกตัวชาวนี้เดียวตัวยาตาริกะยาบะกูยาดรามาชาโกเปียงลาจากะลูซิอาชีเอลูดิโอลูจารีเนียวไปเชิงจอรออาชาบะมาลีเดเซนส่งสลารีเอริลียาจอสเมโดเตมอสไซเกตไทยเนียกันนี้นั่นยังไล่ต้อนเนียยาวเดคาที่ลอตัวปิโรมาจอยเอลงจงเนียมาหุยยาวไซเกลีเดลีบอมาโรลุงอาเยาปาลาระ นิมาวสันที่ไม่เอาเสียจีอุบังกาวเน่นั่นเสียตั้งใจโน้มเพียบไปเลยแต่รู้มาลืมยาแล้วนะดูปลาจารีอุบังกาวเน่นั่นเสียตั้งใจโน้ทมาโรแต่รู้อดองพิเรศีว่าเปียสีวิเทตาร์เลยจีตลงสีปลาจาระน่าดอกสีลายลีกูลงจงเนียมาหัวทากิกาก็มาโกตาจารี จะรู้ตัวเองเนี่ยลูกยังไม่สารีเอ็นยี่ปีแต่ถ้าเอ็นยี่รู้ว่าตัวที่ท่านี่อะไรจะนี่ยาวดอกอามาวเนี่ยมาทลายลูกจะสู้กันถ้าหลานเนี่ยรู้กันตัวก็ไปไว้ใจด้วยยังไรจารีงารู้ยันตุรีมาหอบูเมื่อตุลีนี่มาอันยี่เด็กเขาก็ลูกยังไม่สารีตัวเต็มไปตัวร่างงารู้ไปจะรู้เปล่าไรตัวมาแล้วเนี่ยดูก็เปลี่ยนชาตัวกันเขาสอบเพื่อได้ทั้งหลังอ่ะสิ่งก็ทลายนี่มาเมื่อกี้ไปกันได้เปล่าร่าไปที่ใช่มาไม่เอาละงารู้เต็มไปร่างอาชีพได้
Zoa Mengle Tongyakule Pankotari. Tru Mirao Shinya Lasha Zara. Tru Tijong Yangya Memblu Titli. Nga Kotangu Yauto, Tru Tijongu Tawu Mimiani Zara Zalu Tiaraba. Tajau Tatanai Lara. Tru Mirao Shinya Yaukalo Piapu. Papjaluli. Mirao Nema, Luya Mesari and Yaji Shinili me. Tru Alamatana Musuye. Peru Ongo Dona Tua Sotalu Piapi. Alo Pianla Tali me. Tlu Talabi Suye. Menu Yale Gamam Hodoli. Daso mea belo mali. Nama, Lubia mesario, alon la sa de moda seasoni balare, mabune. Didoma talonga dabian talida. Menu yang lamara, pama sem buyaro bo. Marua menu kaina, madame lobiome. Tata mohuyayo, huma sent yela. Bibare, tumte tira membelo tigali. Nga uya nasiali, tua winyonio comi, tisana tianine. Tumte tido, mendu poma belo tabo tadili. Menu tia, you bibi mola. ပြောထိုင်အောင်မရှိပါသေးတယ်လက်မထရသေးပါဘူးမင်းနဲ့ကလည်းတိုက်ခိုက်ပြီးတော့သူ့ရအောင်ယူချင်သေးသလားတခြားတယောက်ဆိုရင်တော့တိုက်ခိုက်ရင်တိုက်ခိုက်မယ်မင်းနဲ့တော့မတိုက်ခိုက်ချင်တော့ပါဘူးမဟုတ်ရငါ့ကိုမချက်ဘူးမင်းကိုပဲချက်တာပါမင်းရပဲသူ့တတလုံးဆောက်ရှောက်ပေးလိုက်ပါကျွန်တော်ပြောရတဲ့အနေမှာငါကောင်းကြီးပြန်လိုက်တာနောက်တော့ရွာလေးကိုပြန်သွားကြတယ်ဇလက်ထုတ်ရဲ့အိမ်ကိုရောက်တော့နေမောင
弄变了那个，路边没啥人，都等商量背部吧。啊，可让时间变好了没？不露露嘛嘞？奶奶陪我把玩，张大柳那边那啥的路用马柳，哎呀，都等变了没？不要嘛，路边没啥人，谁也没。路边没啥人呀，到我们家里不呀嘞？老奶奶生了药，也奶妈妈啦。啥奶奶？你来瑞士吧嘞？这是靠张大柳姑娘背部，下几路你要给我考了吧嘞？你妈啊，五百港呢？咱们才能那么一个标标来当。二零年亚马威，比龙亚美是在那个大美孙女家露宿快来家里。二零年亚马罗路边没啥人，欧苏来要来家人。啥人嘛？路没对亚来多长？从斯梅多雷西亚个大家带开家里。从斯梅多话里，当那对个改伢，阿先在少年家里转，当那对呢将来揭开家伢，当那等于亚苏娘当里罗人。当那这些出门的路边的车马里，本来那个家大家里的。从斯梅多马里，路边没啥人家，狗车在么看亚多里，车在来在呢，狗车在等亚里罗亚来家人。做什么都木拉拉生啊！对毛宝妈是要巴拉的，各当我要的都要他来拉一段，啥都要巴拉的。干嘛叫我要的嘛？回来呢，但是你要个路边的都去打一段，啥都要打十里宝妈在那儿。盼他的十龙妈的都要过了，十里外的妈们凑到他里的。边了我背着嘛，走到里来要带开妈个所有的伢的走，那的菜干都留十八个，阿东菜样的靠他在那撇背的。路边没啥人家，这头比这头要老不要带开咋比？阿勇在看你了吗？没得好事业，你也别够变大家里的。艾瑞卡妈边就是没道理，他咋个也大家里了的？这样也差的多里家人，阿谁带带在我们看来那段恶心你家人？那得去得瑞内狗去看他的尼亚瑞玛，阿为啥瑞玛？他那亏他的给多，阿谁谁妈妈管那边？阿大狗狗去没尼亚玛里，他那亏他的给多便宜的。陈亚嘎对对没穿到道理，陈亚这窟窿你也敢上眼里啦？
အစိုးဆုံးကအစိုက်တက်တဲ့တံကိုခံရချင်တာဖြစ်ပြီးစာလီပေါ်မှာစေဝါကျွမ်းကျင်သူတအူပါလာပြီးစေးပြစီတွေလည်းပါလာရတဲ့အတွက်စေထိုးပေးခြင်းတရားတွေကိုအရက်ပြန်ချိန်ကစေကြောတန်ဆင်ပြီးတော့စေထည့်ပြီးတော့ပတ်တီစီပီကအေးစေထိုးပြီးတော့မှညင်သွားကြလိမ့်တယ်။ တယ်မပေါ်မှာဂျွန်စမစ်ရဲ့လက်ထောက်နဲ့ရောက်ပါလာရာတယ်ရီနဲ့ဂျွန်ဆန်တို့ဖြစ်ကြတယ်ကျုံဒီကျုံပေါ်မှာလူပြန်မိတ်စာတွေတကယ်ရှိနေရပြီမိအောင်ရှိနေအောင်သွားလို့ဖြစ်ပါမလားဘာကြောင့်မဖြစ်ရမှာလဲငါတို့မှလူကတိတ်မှာမများတော့တာဒါလောက်များတဲ့လူပြန်မိတ်စာတွေရောရှမ်းနိုင်မှာမလားစိုက်မပူပါနဲ့တယ်ရီရေငါတို့တင်းမောပေါ်မှာတနတ်တွေပါလာပဲလက်ပြက်ပုံနဲ့ဒိုင်းနမိုက်တွေလည်းပါလာတာပဲ
จอสเปก้าเอเยตุกะกูตองยินเนอายาบายาเปียวเปียนี่ดาจะลูเปียวรอจอสเซนสตูดูกาตูติเจนาริโกเวมิเดลูเปียไม่สารินี่เดกูกูไดนามิตเนคุยราโรฮอบบาบีเอริกูเรอบะตูวะเวนปิรอไดนามิตริเซมาลีดิสกาจาริกาเอเยตองนี่เดจอสเปมาบะลูเปียนพียามะมะติเดตวนอะตันจองเซนซานี่ดาเจตนากาจองโกชูซวยปียามะเปตนามิโอผิดนี่เดจั่วตุยะจองลาบีซอยินตียันตวนจองเลเปมาชูซวยปิทาเซผิดดิ ตัวเราจังเลยเป็นงูเป็ดจ้ากับชูสวยเป็นวันเล็กสุดเลยที่ตานามิวตาพิบิลีโดเร่เอริกาอนามาชินีเดสันนาจ้าก้าเนนนารูมยันยายาสิยังเวนบิโรอาจารย์บิดีจิตาเวงูจังดาริคอบิโรลูกคายยอมาพิบูลาจังดาริยาไดนามะกุรามะคุมาเมียนบูลาบลูลูบิโรเซมเล่และเปียบงูสันนัดแอมพิบปงเต็มไปเลยเมื่อสุดเลยสันนัดแอมพิบิโรมาอารุสีเปียนไปเลยดอมาคาเปียูลาดิสกาจาริกามาสันนัดจ้ามาสกามาสัตตารอยด์แซบูจ้าตัวลีโดเร่ แต่จารมาจอสเมกาเปียวราที่มีดาวเฮาเนมาอพูดแต่ในตัวเรื่องสุราเจงเกรียงอาทิเกราเบงายเอาเครดิตเงินงากรีมาลูเบียนิมิชิเตวูแต่สูอคุปยานิยาวลาลาเลเอโดนิชาบะกามีดาวนิปาวโรที่เป็นเจ้าหนี้ยาวลาลาเปียเมทวิเมที่ไม่สากังในชินยานิโรงานในบางยาสวัสดิ์จันทิทาริกิสาเปียลุ่มเพียบาวูเป็นนิเนมาเลนและชอบีมามาฮอบูไอโรบลูลูจามเลที่เกิดสากางานรู้จีโรลุลุยามาฮอบูเล จอนาริยากุญยรอยู่อามาเบ้ตัวเราลูบีบามลาลูบีเอาลูอามาบ่งารูพันธะเรศลงมาลีตรงยังเนอเลเล่ลูแดงและลูอามาบ่จอสเมกาตุยเจนสีก็พิอพิอลีดอเร่ทับเพี้ยเปรอะลงเงาซาจามลีแต่ยายานี่ตุรีตัตตาราเนอันยังลงมาพิเมที่จอมาจ้าเชนิลูเล่มาพิอปุลีลูบีอาไม่สารียังอาชีเดดลูจอนาริยาเล่เชนิสร้างเจนิบงยาเร่มาจ้าเกลาไตมาเบ้เข้าใจ อะคุรังสโลมาลีรีที่มาอย่างนี้ลูกสร้างจีนีรับเฉลยเมย์ทวิเมย์ที่มาเชนี่เอชมาโรตรีมเลจ้าสีเน่แต่เฉลยตรีเลปิสรานเน่แต่เป็นจ้ามาเบลีที่ตรวจสอบใช่ป่ะแต่ลูกพี่สู้ได้ไม่ในเซมาเบ้เป็นเลพี่มาโมเลลาบีเฉยไปเลยแต่ยายาทารีตุริมาเลเอซีทูทารีตรวจจังเอพี่ในจ้าบีจอสเมโดเลอะไรจ้าเก่งช้ากาแต่ยี่เอียนเปลี่ยนเซนจารีในเชนอลูกพี่ไม่สารีกา ลายเอาได้ใครจะมาโมโหเดือดสิจ้าและชาวเวนานี่จะเจ็บเพียบไปเลยดอเร่ทีนี้ยังก็สตอรี่ว่าท่านยานี่ทั้งเลนเดนส์ได้ไปเกล้าร้องสาเหตุตุริสกาอีตาทารีลูกยามไม่สามารถสุเร่เซเวนซาเวอไปต้องเอาทั้งเลนเดนส์ได้ไปเกล้าบ้างนาฬิกามาสวยน้อเซเวนซาเวียไปเลโก้สาเหตุทั้งเลนเดนส์ได้ไปมาเพียบเดือดสามยอดจะช่วยอาเป้ที่เข็นจ้าบ้างองลูกเดียวใจเน่ทีนี้สิจ้าในนกเสบียสิที่เข็นไปลูกเจสุบ้าเปลี่ยนเลยส่งดีจ้าแม่น้อ